세상에 쓸모없는 지식은 없다. 라면을 한 번에 쭉 먹다가 갑자기 기침이 나와 혼났던 경험들 다들 한 번쯤은 있을 거야. 라면 먹을 때 기침은 왜 나오는 걸까? 꼭 라면이 아니어도 뜨거운 음식을 먹을 때도 말이야. 기침은 기도에 공기 이외의 물질이 들어와서 자극을 줄 때 그 물질을 다시 뱉어내어 몸을 보호하려고 하는 무조건 반응이야. 보통 뜨거운 음식, 그러니까 밥이나 라면, 찌개 등에서 김이 올라오는데 입안을 식히기 위해 무의식적으로 호흡을 많이 하게 되지. 그러면 내뱉는 호흡만큼 들이마시는 호흡량도 많아지는데 그때 그 김을 함께 들이마시게 되면서 기침을 하게 되는 거야. 이를 예방하기 위해선 라면을 먹기 전에 숨을 들이마실 때는 의식적으로 코를 사용하면 더 낫다고 해. 다른 가설로는 흡연자는 습관적으로 기도를 열게 되는데 그 때문에 뜨거운 김이 기관지를 자극해서, 그러니까 담배 끊어.